గొప్ప కుటుంబాలు, ఉమ్మడి కుటుంబాలు, ఘనంగా బ్రతికి, కుటుంబ సమేతంగా సంతోషంగా బ్రతికి, పెద్ద కుటుంబాలు, ఉమ్మడి కుటుంబాలు, పిల్లలు పెద్దోళ్ళు అయిపోయి ఎవరి దారిలో వాళ్ళు వెళ్ళిపోయి ఎవరి జీవితాలు వాళ్ళు చూసుకొని చివరికి ప్రియులరా రాత్రి వేళ ఇంటి మీద ఒంటి పిచ్చుకలాగా ఒకవేళ మీ జీవితాలు మిగిలిపోయాయేమో. ఒకప్పుడు గొప్పగా బ్రతికి ఇప్పుడు అదే ప్రాంతాల్లో ఇరడి దయనీయమైన స్థితిలో కూడా బ్రతుకుతున్నారేమో. ఒకప్పుడు గొప్పగా ఘనంగా బ్రతికి అన్ని కోల్పోయి ఒంటరిగా మిగిలిపోయారేమో. మీ క్షేమస్థితిని దేవుడు మరలా మీకు అనుగ్రహించబోతున్నాడు. క్షేమస్థితిని మరలా అనుగ్రహించబోతున్నాడు. పూర్వకాలపు మహిమను దేవుడు ప్రసాదించబోతున్నాడు. పూర్వకాలపు మహిమను దేవుడు దయచేయబోతున్నాడు.